謝國家喺呢度時候出手制定港區嘅國安法。喺港區嘅國安法出台之際，對於香港嘅長遠穩定起咗重要嘅作用，亦有利於香港實施一國兩制嘅行穩致遠嘅發展。喺未來，我哋相信喺國家安全法嘅底下，香港會越嚟越好，國家越嚟越強大。這個感受就是這個旅遊的人比較少了，開始慢慢小，每個月都減少。如果沒有旅客，怎麼帶動這個經濟繁華？香港也是我們通過這幾十年來建造出來的。希望就是我們國內就是這個國安法，就是在香港這邊實施，就把這個情況就平復下來，把香港就慢慢恢復這個經濟恢復吧。這個國安法是非常非常大意義的，然後我們香港人非常非常喜歡這個法律，因為我們可以在和平下，我們的繁榮啊、經濟啊可以好起來。我都睇唔到會有啲乜嘢好處去得益嘅嗰班攬炒嘅人，但係有咗國安法就唔同啦。一個穩定嘅國家，一個穩定嘅城市，你啲人先至願意喺度置業，你先至願意喺度返工，你願意喺度投資，呢個係好重要嘅。